코감기에 좋은 오미자 은행차 황금 레시피. 오미자와 은행을 함께 먹으면 가래를 삭히고 콧물을 먹게 하는 작용을 합니다. 평소에 오미자 은행차를 끓여 마시면 감기를 조기에 진정시켜줘 감기로 인한 후유증을 예방할 수 있답니다. 재료: 오미자 1큰술, 은행 12알, 물 5컵. 물을 팔팔 끓여 잘 씻은 오미자를 넣고 우려낸다. 오미자 우린 물을 체에 걸러 도자기나 내열 유리 용기에 담아 볶은 은행을 넣고 중약불로 물이 반 정도 졸 때까지 끓여낸다. 독감이 유행하는 요즘 감기에 좋은 차 만들어 드시고 청열비책 생강청도 많이 이용해주세요.